물귀신 오연희. 내 어릴 적 마을에는 논두렁, 밭두렁, 미나리꽝 따라 넓고도 깊은 개울이 있었다. 왁자한 풍덩소리 웃음꽃으로 피어나는 동네 사랑방 같은 곳. 해질녘 대야에 빨래 가득 담아 대낮에 환한 기운이 길게 누워있는 개울로 갔다. 빨랫감 물에 넣어 몇 번 휘저기다가 문득 언니 오빠들의 한낮의 날개짓이 떠올라 홀랑 옷 벗어놓고 달빛 환한 물속으로 들어갔다. 한 발, 두 발 안으로 내밀다가 휘청하는 순간 날개는 순식간에 흩어지고 나는 벼랑 같은 늪속으로 빠져들었다. 심장은 통째 달아나버렸고 허공을 휘젓는 발의 단말마만 물속의 어둠을 갈랐다. 그 시간에 왜 혼자서라는 의문은 전설처럼 희미해져 가고 1년에 한 명씩 물귀신이 잡아간다는 그곳에서 용케 살아나왔다는 동네 어르신들의 수군거림만 종종 벌떼처럼 웅웅댄다. 물귀신처럼 끌고 가려는 어둠의 세력들아, 매일 일찍이 하늘에 심장 내주었으니 나의 허우적거림을 사슴의 눈망울로 덮어주는 순한 사람들과 소꿉놀이 하듯 한낮을 보내고 싶을 뿐이다. 네 발 붙들고 늘어지지 마라. 감사합니다.